بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وصحبه ومن والاه، أما بعد. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން ވޭތުކުރަމުން މި ގެންދާ ދުވަސްތަކަކީ ވަރަށް ބޮޑު އިމްތިޙާނެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ވޭތުކުރަމުންދާ ދުވަސްތަކެއް. ކޮވިޑް 19ގެ ސަބަބުން މުޅި މުޖުތަމަޢުގަ މިއޮތީ ބިރުވެރިކަމެއް. އެންމެން މިތިބީ ހާސްކަމެއްގެ ތެރޭގަ، ކަންބޮޑުވުންތަކެއްގެ ތެރޭގަ، މާޔޫސްކަމެއްގެ ތެރޭގަ، ހިތާމަތަކެއްގެ ތެރޭގަ، ހިތްދަތިކަމެއްގެ ތެރޭގަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިފަދަ ނާޒުކު ޚުޠޫރަތްތެރި ދަނޑިވަޅެއްގަ ޝައިޠާނާ އަޅުގަނޑުމެންގެ މި ނަފްސާނީ ބަލިކަށިކަމުގެ ބޭނުން ހިފާ، އޭނަގެ ދަންތުރާގަ އަޅުގަނޑުމެން ޖައްސަން މަސައްކަތްކުރާނެ. އޭނަ މި ފުރުޞަތުގެ ބޭނުން ހިފައިގެން އަޅުގަނޑުމެން ލައްވާ ކުފުރުގެ ބަސްތައް ބޭރުކުރުވަން މަސައްކަތްކުރާނެ. އަޅުގަނޑުމެން ލައްވާ އަޅުގަނޑުމެންގެ ނަފްސަށް ގެއްލުންދީ، ނުވަތަ އެހެން ފަރާތްތަކަށް ގެއްލުންދީ، އަޅުގަނޑުމެން ދީނާ ދުރުހެލި ކުރުމަށް އޭނަ މަސައްކަތްކުރާނެ. ނަފްސާނީ ބަލިކަށިކަމެއްގެ ތެރޭގަ އިންސާނާ ހުންނަ ވަގުތަކީ، އެއީ ޝައިޠާނާގެ ނުފޫޒު އެމީހެއްގެ މައްޗަށް ގަދަވާނެ ވަގުތެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ މުޖުތަމަޢުގެ ތެރެއިން ވެސް މަސްތުވާތަކެތި ފަދަ ފާފަތައް ކުރާ މީހުން އެކަމުން ދުރުހެލިވެގެން ތިބެފަ، ކުރިމަތިވާ މާޔޫސްކަމެއްގެ ސަބަބުން، ހިތްދަތިކަމެއްގެ ސަބަބުން އެފަދަ މީހުން އަނބުރާ ދެވަނަ ފަހަރަށް އެ ވަބާގެ ތެރެއަށް އެނބުރި ދާ މަންޒަރު އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ފެންނަ މަންޒަރެއް. އެފަދައިން އެކަންތައް އެހެން އެ ވަނީ، އެ މާޔޫސްކަން ނުވަތަ އެ ނަފްސާނީ ބަލިކަށިކަމުގެ ނާޖާއިޒް ފައިދާ ޝައިޠާނާ އެންމެ ފުރިހަމަ ގޮތުގަ ހިފާތީ. އެހެންވީމަ، އޭނަ މިފަދަ ޙާލަތްތަކުގެ، މިފަދަ ފުރުޞަތުތަކުގެ ބޭނުން ހިފައިގެން އަޅުގަނޑުމެން މަގުފުރެއްދުމަށްޓަކާ އޭނަ މަސައްކަތްކުރާނެ. މީ ވަރަށް ނުރައްކާތެރި ނާޒުކު ދަނޑިވަޅެއް. އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ނުކުރެވޭހާ ބޮޑެތި ކަންތައްތަކާ އަޅުގަނޑުމެންނަށް ކުރިމަތިލާން ޖެހިދާނެ. ލޯބިވާ މީހަކާ، ޢާއިލާގެ މެމްބަރަކާ ވަކިވާން ޖެހިދާނެ. އޭނަޔަށް އަލްވަދާޢުގެ ސަލާމް ކިޔުމުގެ ފުރުޞަތުވެސް ނުލިބިދާނެ. އޭނަގެ ޖަނާޒާގަ ބައިވެރިވުމުގެ ފުރުޞަތުވެސް އަޅުގަނޑުމެންނަށް މި ޙާލަތުގަ ނުލިބިގެން ހިނގައިދާނެ. ހިތަށް ކެތްނުވެގެން ގޮސް، ހިތް ފަޅަފަޅައިގެން ދާ ވަރުގެ ކަންތައްތަކާ ކުރިމަތިވެދާނެ. މާލެގޮނޑިއަށް ކެތްނުވެ، ލޮލުން ކަރުނައިގެ ބަދަލުގަ ލޭ އޮހޮރުވާލަން ޖެހޭ ފަދަ ޙާލަތްތަކާ އަޅުގަނޑުމެންނަށް މި ބަލީގެ ސަބަބުން ކުރިމަތިވެދާނެ. އެހެންނަމަވެސް، ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިފަދަ ނަފްސާނީ ގޮތުން އަޅުގަނޑުމެން ބަލިކަށިކޮށްލާނެ ކަންތައްތަކާ މި ޙާލަތުގަ އަޅުގަނޑުމެންނަށް ދިމާވި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަކީ ޝައިޠާނާގެ ކެހިވެރި ދަންތުރާގަ ޖެހޭ ބައެއްކަމުގަ ވެގެން ނުވާނެ. މާތްވެގެންވާ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް ވަނީ މިފަދަ ކަންކަމާ ކުރިމަތިލާނޭ ގޮތުގެ އިރުޝާދުތަކެއް ދެއްވާފަ. އިސްލާމް ދީނަކީ ހުރިހާ ޒަމާނަކަށް، ހުރިހާ ޙާލަތަކަށް ފެތޭ ފުރިހަމަ ޝާމިލު ދީނެއް. އެހެންކަމުން ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިއަދު އަޅުގަނޑުމެން ބަލާލާނީ މިފަދަ ދަނޑިވަޅެއްގަ ނަފްސާނީ ބަލިކަށިކަމުން އަޅުގަނޑުމެން އަރައިގަތުމަށްޓަކާ އިސްލާމް ދީނުގަ ދެއްވާފައިވާ ބައެއް އިރުޝާދުތަކަށް. އެންމެ ފުރަތަމަ ކަމަކަށް ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ދަނެގަންނަން ޖެހޭނެ ކޮންމެ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒުނަފުޅާ އެކު ހިނގާ ކަމެއްކަން. ޤަޟާ ޤަދަރުގަ ލިޔުއްވިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތަޤްދީރުގަ ލިޔުއްވިގެން ހިނގާ ކަމެއްކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭނެ. އަދި އެއީ އަޅުގަނޑުމެންގެ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން، އިސްލާމް ދީނުގެ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ހިމެނޭ ވަރަށް މުހިއްމު ރުކުނެއްވެސްމެ، ޤަޟާ ޤަދަރަށް އީމާންވުމަކީ. އެހެންވީމަ، ކިތަންމެ ބޮޑު އިމްތިޙާނަކާ، ކިތަންމެ ބޮޑު މުޞީބާތަކާ، ވަބާޔަކާ ކުރިމަތިވި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ދަނެގަންނަން ޖެހޭނެ އެ ކަމަކީ، އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ މައްޗަށް ލިޔުއްވާފައިވާ ކަމެއްކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒުނަފުޅާއެކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރެއްވި ކަމެއްކަން އެކަމަކީ. އެހެންވީމަ، އެކަމަށް ރުހި ޤަބޫލުވެގެން އަޅުގަނޑުމެން ތިބެން ޖެހޭނީ. އެއީ އަޅުގަނޑުމެންގެ އީމާންކަން އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމް ކުރާ ކަމެއް، ޤަޟާ ޤަދަރަށް އީމާންވުމަކީ. ދެވަނަ ކަމަކަށް ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭ ޙަޤީޤަތެއް، މި ދުނިޔެއަކީ އިމްތިޙާނުގެ ގޮވައްޗެއްކަން. އަޅުގަނޑުމެން ތާ އަބަދަށް އުފަލުގަ ތިބެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ތަނެއް ނޫން މިތަނަކީ މި. މިތަން އަޅުގަނޑުމެންނަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި އިމްތިޙާނެއްގެ ގޮތުގަ. އެހެންވީމަ، އެކި ގޮތްގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރައްވާނެ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "ونبلوكم بالشر والخير فتنة." ތިމަން އިލާހު ނުބައި ކަންތައްތަކާ ހެޔޮ ކަންތައްތައް މެދުވެރި ކުރައްވައިގެން ތިޔަބައިމީހުން އިމްތިޙާނު ކުރައްވާހުށީ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އިމްތިޙާނުތަކާ ކުރިމަތިލާން ޖެހޭނެ. އެކި އެކި ބާވަތުގެ އިމްތިޙާނުތަކާ އަޅުގަނޑުމެން މި ދުނިޔެމަތީގަ ކުރިމަތިލާން ޖެހޭނެ. އެހެންވީމަ، އެކަން އަޅުގަނޑުމެންގެ ހިތުގަ އޮވެއްޖެ ކަމުގަ ވަނީނަމަ، މިފަދަ ކަންކަމުން އަރައިގަންނަން ފަސޭހަވާނެ. ދުނިޔެމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަމެން އިމްތިޙާނު ކުރައްވާނެކަން، މީ އިމްތިޙާނުގެ ގޮވައްޗެއްކަން، މިފަދަ ކަންކަމާ ކުރިމަތިލާން ޖެހޭނެކަން، އެކަން ކުރީބާގަ އަޅުގަނޑުމެންގެ ސިކުނޑިތަކުގަ ބިންވަޅު ނެގިފަ އޮވެއްޖެ ކަމުގަ ވަނީނަމަ، ދިމާވާ މިފަދަ ކަންކަމުން އަރައިގަތުމަށް އެހީއެއްކަމުގަ އެކަންތައްތައް ވެގެންދާނެ. ތިންވަނަ ކަމަކަށް ލޮބުވެތި އަޚުން، މިފަދަ ނަފްސާނީ ބަލިކަށިކަމުން އަޅުގަނޑުމެން އަރައިގަތުމަށްޓަކާ ވަރަށް ބޮޑު ބާރެއްކަމުގަ ވާނެ ކަމެއް، މިފަދަ ކަންކަމުން އަޅުގަނޑުމެން އެކަންކަމުން ލިބެން އޮތް ސަވާބާ ދަރުމަޔާ މެދުގަ ވިސްނާ ފިކުރު ހިންގުމަކީ. މުޞީބާތެއް ކުރިމަތިވާ ހިނދުގަ ދެގޮތަކަށް މީހުން ކަންތައް މިކުރަނީ. އެއްބަޔަކީ އެ މުޞީބާތުގެ ސަބަބުން އެ ދިމާވާ ޑިޕްރެޝަން ނުވަތަ އެ ނަފްސާނީ ބަލި މަޑުކަމުގެ ސަބަބުން ޝައިޠާނާގެ ވަސްވާސްތަކަށް ހެއްލި، އޭނަ އެދޭ ފަދައިން އޭނަގެ ވަސްވާސްތަކަށް ތަބާވެގެންދާ މީހުން. އެފަދަ މީހުން އެފަދަ ކަންކަމާ ކުރިމަތިވުމުން ދީނާ ދުރުހެލިވެ، ދުލުން ކުފުރުގެ ބަސްތައް ބުނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤަޟާ ޤަދަރަށް އިޢުތިރާޟު ކުރާ ފަދަ ބަސްތައް، ކުފުރުގެ ބަސްތައް ދުލުން ބުނެ، ޝައިޠާނާގެ މަޅީގަ ޖެހި، އެބައިމީހުންނަށް ދުނިޔެއާ އާޚިރަތް ގެއްލިގެންދޭ. ދެވަނަ ބަޔަކީ، މުޞީބާތުން ވެސް، ވަބާޔާ މުޞީބާތާ އިމްތިޙާނުން ވެސް ސަވާބާ ދަރުމަ ހޯދައިގަންނަ މީހުން. އެހެންވީމަ އަޅުގަނޑުމެން ވާން ޖެހޭނީ މިބައިގެ މީހުންގެ ތެރޭގަ. މުޞީބާތްތައް ކުރިމަތިވާ ހިނދުގަ އަޅުގަނޑުމެން ކެތްތެރިވާން ވާނެ. ދީނުގައި ދެއްވާފައިވާ އިރުޝާދުތަކަށް މުޞީބާތަށް ކެތްތެރިވެއްޖެ ކަމުގަ ވަނީނަމަ، އޭގެން ލިބެން އޮތް ސަވާބާ ދަރުމަޔާ މެދުގަ އަޅުގަނޑުމެންގެ ވިސްނުން ހިންގާލެވިއްޖެ ކަމުގަ ވަނީނަމަ، މިފަދަ ކަންކަން މެދުވެރިވާ ހިނދުގަ އެ އިމްތިޙާނުގެ ތެރޭގަ ސާބިތުވުމަށް ވަރަށް ބޮޑު ބާރަކަށް އެކަން ވާނެ. ﷲ ތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފައިވޭ، وبشر الصابرين. ކެތްތެރީންނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށޭ. الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. އެބައިމީހުންނަކީ އެއީ މުޞީބާތެއް ކުރިމަތިވާ ހިނދުގަ މިފަދައިން ދުޢާ ކުރާ މީހުންނޭ، إنا لله وإنا إليه راجعون. ހަމަކަށަވަރުން ތިމަންމެން ވަނީ ﷲ އަށޭ. އަދި ތިމަންމެން އެނބުރި ރުޖޫޢަވާނީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށޭ. މިފަދައިން މި ދުޢާ ކުރާ މީހުންނޭ. މުޞީބާތެއް ދިމާވި، ކެތްތެރިވި، މިފަދަ ދުޢާތައް ކުރި، ކޮބާތޯ އޭގެ ޖަޒާއަކީ؟ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، أولئك عليهم صلوات من ربهم ورحمة. ބައްލަވާ. މުޞީބާތުގެ ސަބަބުން މިއޮތީ އޭނަ ދަރުމަޔާ ސަވާބު ލިބޭނެ މަގު ﷲ ތަޢާލާ މި ބަޔާން ކޮށްދެއްވަނީ. އެބައިމީހުންނަށްޓަކާ ތިމަން އިލާހު، ތިމަން އިލާހުގެ ޞަލަވާތް ލައްވާހުށީމޭ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށްޓަކާ އިލާހުގެ ރަޙްމަތުގެ ދޮރުކޮޅުތައް ހުޅުއްވަވާނެ ވާހަކަ މި އަންގަވަނީ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ނަޒަރިއްޔާއިން އަޅުގަނޑުމެން މިފަދަ ކަންކަމާ މެދުގަ ދެކެންވާނެ. މުޞީބާތުގެ ސަބަބުން އެއީ ސަވާބާ ދަރުމަ ލިބޭނެ ކަމެކޭ. އެކަމަށް ކެތްތެރިވެއްޖެ ކަމުގަ ވަނީނަމަ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދު ބަސްފުޅެއްގައި ވެސް އައިސްފަ ހުންނަނީ، މުސްލިމަކަށް ދިމާވާ މާޔޫސްކަމާ، ހިތްދަތިކަމާ، ކަންބޮޑުވުންތަކާ، ހިތާމަތަކާ، އަދި ކިއެއްތަ އޭނަގެ ހަށިގަނޑަށް ކައްޓެއް ހެރޭ ހިނދުގައި ވެސް އޭނަ އެކަމަށް ކެތްތެރިވެއްޖެ ކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އޭގެ ބަދަލެއް އެދޭ ޙާލުގަ އޭނަ އެކަމުގެ ތެރޭގަ ސާބިތުވެއްޖެ ކަމުގަ ވަނީނަމަ، ޙަދީޘް ކުރައްވަނީ، އޭގެ ސަބަބުން އޭނަގެ ފާފަތައް ފޮހެވިގެންދާނެ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ އޭނަގެ ދަރަޖަ އުފުލިގެންދާނެތެ. ނިކަން ބައްލަވާ. މުޞީބާތުގެ ސަބަބުން މުސްލިމް އަޅަކަށް ލިބެން އޮތް ނިޢުމަތުގެ ވާހަކަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ. ފާފަތައް ފޮހެވޭނެ ވާހަކަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ ނިޢުމަތުގެ ގޯތީގަ އެމީހެއްގެ ދަރަޖަ އުފުލިގެންދާނެ ކަމުގެ ޚަބަރު މި ދެއްވަނީ. އެހެންވީމަ މިފަދަ ޚަބަރުތައް، މިފަދަ ޙަދީޘް، މިފަދަ އިރުޝާދުތައް އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ކަމުގަ ވަނީނަމަ، މުޞީބާތެއް ކުރިމަތިވާ ހިނދުގަ އަޅުގަނޑުމެން މާޔޫސްވެގެނެއް ނުދާނެ. އަޅުގަނޑުމެން ތިބޭނީ ކެތްތެރިކަމާ ސާބިތުކަމާއެކީގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ލިބެން ރަޙްމަތާ، ޞަލަވާތާ، ފާފަ ފުއްސެވުމާ، އެ ދަރަޖަތަކަށް، މާތް ދަރަޖަތަކަށް އެދިގެން އަޅުގަނޑުމެން ތިބޭނީ ކެތްތެރިވެގެން. ލޮބެތި އަޚުންނާ އުޚްތުން، މުޞީބާ ކިތަންމެ ބޮޑުވި ކަމުގަ ވިޔަސް، ސުވަރުގެއަށް އަޅުގަނޑުމެން އަޅާ ފުރަތަމަ ފިޔަވަޅާ އެކީގަ އެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ހަނދާން ނެތިގެން ދާނެ. އެހެން ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ ސުވަރުގޭގެ އަހުލުވެރިން ބުނާނެ ކަމަށް، وقالوا الحمد لله. އެބައިމީހުން ސުވަރުގެ ވަނުމަށްފަހުގަ އެބައިމީހުން ބުނާނެ، الحمد لله. ސުވަރުގެއަށް އަޅާ ފުރަތަމަ ފިޔަވަޅާ އެކީގަ ހުރިހާ ކަމެއް ހަނދާން ނެތިގެން ދާނެ. ދުނިޔެމަތީގަ އުޅުނު ހިތްދަތި ދުވަސްތައް، މާޔޫސްކަމުގެ ދުވަސްތައް، ބިރުވެރިކަމާ ހިތާމައިގެ ހިތްދަތިކަމުގެ ދުވަސްތައް މަތިން ހަނދާން ނެތި އެބައިމީހުން ބުނާނެ، الحمد لله، ﷲ އަށް ޙަމްދު ހުއްޓޭ، الذي أذهب عنا الحزن. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ ތިމަންމެންގެ ކިބައިން މި ހިތާމަތައް ފިއްލަވާދެއްވި. إن ربنا لغفور شكور، الذي أحلنا دار المقامة من فضله، لا يمسنا فيها نصب ولا يمسنا فيها لغوب. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ފަޟްލުވަންތަކަމުން، އެ އިލާހުގެ ނިޢުމަތުގެ ގޯތީގަ ތިމަންމެން ވަޒަންވެރިކުރުވި. لا يمسنا فيها نصب ولا يمسنا فيها لغوب. މި ސުވަރުގޭގަ ތިމަންމެންނަކަށް ވަރުބަލިކަމެއް ނުވާނެތެ. އަދި ފޫހިކަމެއްވެސް ނުވާނެތެ. އެހެންވީމަ ލޮބެތި އަޚުން، ސުވަރުގެއާ މެދުގަ، އާޚިރަތާ މެދުގަ ވިސްނުމަކީ މިފަދަ ކަންކަމުން އަރައިގަތުމަށްޓަކާ ލިބޭނެ ބާރެއް. އެހެންވީމަ އެފަދަ ކަންކަމާ މެދުގަ އަޅުގަނޑުމެން ވިސްނަންވާނެ. އަދިވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދު ބަސްފުޅެއްގަ އައިސްފައިވަނީ، މީހެއްގެ ދަރިޔަކު، ދަރިއެއްގެ ފުރާނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވާ ހިނދުގަ މަލާއިކަ ބޭކަލުންނާ ސުވާލު ކުރައްވާނެ. އެ އިލާހު މޮޅަށް ދެނެވޮޑިގެންވާ ޙާލުގަ ސުވާލު ކުރައްވާނެ. ތިމަން އިލާހުގެ އަޅާގެ ދަރިޔަކު ގެންދެވި ހިނދުގަ އޭނަ ބުނީ ކީކޭތޯއޭ؟ މަލާއިކަ ބޭކަލުން ދަންނަވާނެ، حمدك واسترجع. އޭނަ އިބަ އިލާހަށް ޙަމްދު ކުރިއޭ. އަދި އޭނަ އިސްތިރްޖާޢު ކުރިއޭ. އެބަހީ إنا لله وإنا إليه راجعون މި ދުޢާ ކިޔޭ. ހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަ ބޭކަލުންނަށް އަންގަވާ ވަޙީ ކުރައްވާނެ، ابنوا لعبدي بيتا في الجنة. ތިމަން އިލާހުގެ އަޅާއަށްޓަކާ ތިޔަ ބޭކަލުން ސުވަރުގޭގަ ގެއެއް ބިނާ ކުރައްވާށޭ. سموه بيت الحمد. އަދި އެ ގެޔަށް، އެ ގަނޑުވަރަށް ބައިތުލް ޙަމްދުގެ ނަމުން ތިޔަބައިމީހުން ނަން ދެއްވާށޭ. އެހެންވީމަ ލޮބެތި އަޚުންނާ އުޚްތުން، މުޞީބާތްތައް ކުރިމަތިވާ ހިނދުގަ އުޚްރަވީ ޙަޔާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ލިބެން އޮތް ސަވާބާ ދަރުމަޔާ މެދުގަ ވިސްނުމަކީ އެއީ އެފަދަ މުޞީބާތުގެ ވަގުތުގަ ނަފްސާނީ ބަލިމަޑުކަމެއްގެ ތެރެއަށް ވެއްޓިގެން ދިޔުމުން ސަލާމަތްކޮށްދޭނެ ކަމެއް، ސާބިތުކުރާނެ ކަމެއް. އެހެންވީމަ ލޮބެތި އަޚުން، މުޞީބާތްތައް ކުރިމަތިވާ ހިނދުގަ މާޔޫސްވެ ޝައިޠާނާގެ ދަންތުރާގަ ޖެހުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ވިސްނަންވީ އެކަމުން ލިބެން އޮތް ސަވާބާ ދަރުމަޔާ މެދުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ލައްވާނެ ރަޙްމަތާ މެދުގަ، ޞަލަވާތާ މެދުގަ، އެމީހެއްގެ ދަރަޖަ އުފުލިގެން ދާނެކަން ކެތްތެރިވެއްޖެ ކަމުގަ ވަނީނަމަ، މިގޮތަށް އަޅުގަނޑުމެންނަށް ކަންތައް ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، ސުވަރުގޭގަ މަލާއިކަ ބޭކަލުން އަޅުގަނޑުމެންނާ އިސްތިޤްބާލުކޮށް އަޅުގަނޑުމެންނަށް ސަލާމް ދަންނަވާނެ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، والملائكة يدخلون عليهم من كل باب. ސުވަރުގޭގެ ހުރިހާ ދޮރުކޮޅުތަކުން މަލާއިކަ ބޭކަލުން ވަދެވަޑައިގަންނަވާނެތޭ. އަދި އެ ބޭކަލުން ދަންނަވާނެތޭ، سلام عليكم بما صبرتم. ތިޔަބައިމީހުންނަށް ދުނިޔެމަތީގަ ދިމާވި މުޞީބާތްތަކާ، ވަބާތަކާ، އިމްތިޙާނުތަކަށް ތިޔަބައިމީހުން ކެތްތެރިވިކަމަށްޓަކާ މިއަދު ތިޔަބައިމީހުންނަށް ސަލާމް ހުއްޓޭ. فنعم عقبى الدار. ތިޔަބައިމީހުން ތިޔަ ތިބި ގޯތީގެ މޮޅުކަމާއި، މާތްކަމާއި، މިފަދައިން މަލާއިކަ ބޭކަލުން އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް، އެ ބޭކަލުން އަޅުގަނޑުމެންނަށް ސަލާމާ މުބާރަކްބާދީ އަދާކުރާނެ، އަޅުގަނޑުމެން މުޞީބާތުގެ ވަގުތުގަ ކެތްތެރިވެއްޖެ ކަމުގަ ވަނީނަމަ. ދެން ހަމަ އެއާއެކު ލޮބެތި އަޚުންނާ އުޚްތުން، މުޞީބާތުގެ ވަގުތުގަ އަޅުގަނޑުމެން ދަނެގަންނަން ޖެހޭނެ، އަޅުގަނޑުމެންގެ ހިތްމަތީގަ ބާއްވަން ޖެހޭނެ ވަރަށް މުހިއްމު ޙަޤީޤަތެއް. އެއްވެސް ނަފްސަކަށް ކުޅަދާނަ ނުވާ ވަރުގެ ތަކްލީފަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުޖައްސަވާނެ. އަޅުގަނޑުމެންނަށް ހީވެދާނެ، އަޅުގަނޑުމެންގެ ވިސްނުން ކޮށިކަމާ ހުރެ ދެން އިތުރު ގޮތެއް ނެތޭ. މިކަމުން އަރާގަންނާނެ އިތުރު މަގެއް ނެތޭ. ނަމަވެސް ލޮބެތި އަޚުން، އިމްތިޙާނުގެ ކުންނުގެ ވަގުތާ ހަމަޔަށްވެސް އަޅުގަނޑުމެން ކެތްތެރިވެ ސާބިތުވާން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚަލީލް އިބްރާހީމް ޢަލައިހިއްސަލާމް އެ ދެއްކެވި ނަމޫނާގަ އަޅުގަނޑުމެން ހިފޭތޯ ބަލަންވާނެ. އެކަލޭގެފާނު އުމުރުން ދުވަސްވެ، ގައިގެ ބާރު ދެރަވި ހިނދުގަ ދެއްވި ދަރިކަލުން އިސްމާޢީލް ޢަލައިހިއްސަލާމް ޒަބަޙަ ކުރެއްވުމުގެ އިމްތިޙާނާ، އެ ބޮޑު އިމްތިޙާނާ އެކަލޭގެފާނާ ކުރިމަތިފުޅުވި. ނަމަވެސް އެކަލޭގެފާނު ސާބިތުވެލެއްވި. އިމްތިޙާނުގެ ކުންނުގެ ވަގުތަކީ މުހިއްމު ވަގުތު ލޮބެތި އަޚުންނާ އުޚްތުން. އެ ވަގުތުގަ އަޅުގަނޑުމެންނަށް އެޅޭ ކަތި ފިޔަވަޅަކުން އަޅުގަނޑުމެންނަށް ދުނިޔެއާ އާޚިރަތް ގެއްލިގެން ހިނގައިދާނެ. އެހެންވީމަ، އިމްތިޙާނުގެ ހުރިހާ ވަގުތެއްގަ، އިމްތިޙާން ނިމެންދެން އަޅުގަނޑުމެން ސާބިތުކަމާއެކީގަ ތިބެންވާނެ. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެ ދެއްކެވި ނަމޫނާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު އައުމުން އެ ޙުކުމްފުޅު ތަންފީޒު ކުރެއްވި. ތަންފީޒު ކުރުމަށްޓަކާ ތައްޔާރުވެވަޑައިގެންނެވި އެ ދެބޭކަލުން. ވަޅި ނަންގަވައިގެން އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ ކަރުގަ ޖެއްސެވި. އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު މި އަންނަނީ ކަލޭގެފާނުގެ އިމްތިޙާނުން ފޮނި ނަތީޖާއަކީ ކަލޭގެފާނު ކާމިޔާބުވެއްޖެ. އެއީ ބޮޑުވެގެންވާ އިމްތިޙާނެއް ލޯބިވެތި އަޚުން. ބައްޕަޔަކު ދަރިޔަކު ޒަބަޙަ ކުރުމުގެ އިމްތިޙާނަކީ އާދައިގެ އިމްތިޙާނެއް ނޫން. އެފަދަ އިމްތިޙާނުތަކާ އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހޭނެ. ﷲ ތަޢާލާ އެ އިމްތިޙާނާ ބެހޭގޮތުން ވަޙީ ކުރައްވާފަވަނީ، إن هذا لهو البلاء المبين. އިބްރާހީމްގެފާނަށް އެ ކުރިމަތިވި އިމްތިޙާނަކީ ހަމަކަށަވަރުން އެއީ ބަޔާންވެ ފާޅުވެގެންވާ ބޮޑުވެގެންވާ އިމްތިޙާނެކޭ. ނަމަވެސް، އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް އެ ދެބޭކަލުން ކެތްތެރިވަޑައިގެން ސާބިތުވެވަޑައިގެން. އޭގެ ސަބަބުން ފޮނި ނަތީޖާއަކީގަ ކާމިޔާބު ވެއްޖެ ކަމުގެ ޚަބަރު ހެން އުޑުމަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެބޭކަލުންނަށް ދެއްވި. އެހެންވެ އިމްތިޙާނުގެ ވަގުތުގަ އަޅުގަނޑުމެން ސާބިތުވާން ވާނެ އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް. ކޮންމެ ނަފްސަކަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރައްވާނީ އެ ނަފްސަކަށް ކުޅަދާނަ ވެގެންވާ މިންވަރަކަށް. އެއަށްވުރެ ބޮޑަކަށް، އެއަށްވުރެ އިތުރަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަކްލީފެއް ނުޖައްސަވާނެ. އެންމެ ފަހު ކަމަކަށް ލޯބިވެތި އަޚުންނާ އުޚްތުން، މިފަދަ މުޞީބާތުގެ ވަގުތުގަ ކުރީގެ އިސްވެދިޔަ ރަސޫލުންނާ ނަބީ ބޭކަލުންގެ ސިޔަރަތު އަޅުގަނޑުމެން އަޑުއަހާފަ އޮތުމަކީ، އެ ވާހަކަތައް އަޅުގަނޑުމެން ކިޔާ މުޠާލަޢާ ކުރުމަކީ މިފަދަ ކަންކަމުން އަރައިގަތުމަށްޓަކާ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާނެ ކަމެއް. އެބޭކަލުންނަށް އެ ކުރިމަތިވި މުޞީބާތުގެ ވާހަކަ، އެބޭކަލުން ކެތްތެރިވި ގޮތުގެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް އަޑުއިވިފަ އޮތުމުން، އަޅުގަނޑުމެންނަށް މިފަދަ ކަންކަމާ ކުރިމަތިވާ ހިނދުގައިވެސް އެ ޚަބަރުތަކުން އަޅުގަނޑުމެންނަށް ސާބިތުކަން ލިއްބައިދޭނެ. އަޅުގަނޑުމެންގެ ލޯބިވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދިމާވި އެކި އެކި ޙާދިސާ މެދުގަ އަޅުގަނޑުމެން ވިސްނާލައިފި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ހިތްވަރެއް މިފަދަ ކަންކަމުން ލިބިގެންދާނެ. އެކަލޭގެފާނު ދުނިޔޭގަ އަލިކަން ދެކެވަޑައިގަތީ ޔަތީމެއްގެ ގޮތުގަ. ތުއްޕުޅުއިރުގަ މަންމާފުޅު އަވަހާރަވެއްޖެ. ކާފާފުޅު އަވަހާރަވެއްޖެ. ލޯބިވެތި އަނބިކަނބަލުން ޚަދީޖާ ރަޟިޔައްލާހު ޢަންހާ އަވަހާރަވެއްޖެ. ތިން ފިރިހެން ދަރިކަލުން ޢަބްދުއްލާހްގެފާނާ، ޤާސިމްގެފާނާ، އިބްރާހީމްގެފާނު ނިޔާވި. ތިން އަންހެން ދަރިކަނބަލުން ނިޔާވި. އުއްމު ކުލްސޫމް، ރުޤައްޔާ، ޒައިނަބް، ތިން ދަރިކަނބަލުން އެކަލޭގެފާނާ ވަކިވަޑައިގެންނެވި. ބައްޕައެއްގެ ހައިސިއްޔަތުން މީ ވަރަށް ބޮޑު އިމްތިޙާނެއް. ނަމަވެސް އެކަލޭގެފާނު ކެތްތެރިވަޑައިގެންނެވި. އިބްރާހީމްގެފާނު ނިޔާވި ދުވަހުގަ އެކަލޭގެފާނު ވަނީ އުއްމަތަށް ވަރަށް މުހިއްމު މެސެޖެއް ދެއްވާފަ މިފަދަ ކަންކަމާ އަޅުގަނޑުމެން ކުރިމަތިލާނެ ގޮތުގެ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ އޮންނަނީ، ހަމަކަށަވަރުން ލޮލުން ކަރުނަ ފާއްދާލޭ، ހިތާމައިގެ ސަބަބުން ހިތްތައް ރޮއްވާލޭ. ނަމަވެސް ދެން މި ދެއްވަނީ މީގެ މުހިއްމު މެސެޖް. ولا نقول إلا ما يرضي ربنا. އިމްތިޙާނު ކިތަންމެ ބޮޑުވި ކަމުގަ ވިޔަސް، ތިމަން ބޭކަލުން ނުދަންނަވާ ހުށީމޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ބަހެއް. އެހެންވީމަ ލޯބިވެތި އަޚުން، ވަރަށް މުހިއްމު ނުކުތާއެއް މި ނުކުތާއަކީ. އިމްތިޙާނު ކިތަންމެ ބޮޑުވިޔަސް އަޅުގަނޑުމެންގެ ދޫތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުއްސަވާ ފަދަ ބަހެއް އަޅުގަނޑުމެން ބުނެވިގެން ނުވާނެ. ولا نقول إلا ما يرضي ربنا. ތިމަން ބޭކަލުން، ތިމަން ކަލޭގެފާނު ނުދަންނަވާ ހުށީމޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުއްސަވާ ފަދަ ބަހެއް. އެހެން ވަރަށް މުހިއްމު ނުކުތާއެއް ލޯބިވެތި އަޚުން. އިމްތިޙާނު ކިތަންމެ ބޮޑުވި ކަމުގަ ވިޔަސް ޝައިޠާނާ އެދޭނީ އަޅުގަނޑުމެންގެ ދޫތަކުން ކުފުރުގެ ބަސްތައް ބޭރުކުރުވަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤަޟާ ޤަދަރަށް އިންކާރު، އިޢުތިރާޟު ކުރާ ފަދަ ބަސްތައް ބޭރުކުރުވަން އޭނަ އަޅުގަނޑުމެންގެ ދޫތަކުގަ ހިފާ މަސައްކަތް ކުރާނެ. ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދެއްވި އިރުޝާދުގަ ހިފައިގެން އަޅުގަނޑުމެން އެފަދަ ޙާލަތުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދުކޮށް، އަޅުގަނޑު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މަދަދަށް އެދި ދަންނަވަން ޖެހޭނެ. ކޮންމެއަކަސް ލޯބިވެތި އަޚުންނާ އުޚްތުން، މީ އަޅުގަނޑުމެން މާޔޫސްވެ، ނަފްސާނީ ބަލިކަށިކަމެއްގެ ތެރެއަށް ވެއްޓިގެން ދާންވީ ވަގުތެއް ނޫން. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދުޢާ ދަންނަވަންވީ، އެއިލާހުގެ ޙަޟްރަތުން މަދަދަށް އެދި ދަންނަވަންވީ، ނަމާދާ ކެތްތެރިކަމުން އަޅުގަނޑުމެން ވާގި ލިބިގަންނަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިކުރު ގިނަ ގިނައިންކޮށް އަޅުގަނޑުމެންގެ ހިތްތަކަށް ހަމަޖެހުން ލިބޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ ތަނަވަސް ރަޙްމަތުން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ކިބައިން މި ބަލިމަޑުކަން، ކޮވިޑް 19ގެ ބަލިމަޑުކަން އަވަސް ރަޙްމަތެއްގަ ފިއްލަވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.